మీ అందరికీ నా హృదయపూర్వక వందనాలండి. ప్రేమికుల దినోత్సవం సందర్భంగా మనం ఇవాళ ప్రేమను గురించి మాట్లాడుకుందాం. అసలు ప్రేమ అంటే ఏంటి, నిజమైన ప్రేమ ఎలా ఉంటుందో అని మనం ఈరోజు ఆ ప్రేమను గురించి మనము ధ్యానం చేసుకుందాం. ఆ ప్రేమను గురించి ధ్యానం చేసుకోబోయే ముందు ఒక చక్కటి చరణాలు 2 పాడుకొని తర్వాత మనము భాగంలోకి వెళదాము. ప్రేమికుడా, ప్రేమంటే తెలుసా నీకు? ప్రేమించే మనసుందా నీకు? ప్రేమికుడా, ప్రేమంటే తెలుసా నీకు? ప్రేమించే మనసుందా నీకు? ప్రేమికుడా, అందాన్ని ప్రేమిస్తే ప్రేమంటారా? ధనాన్ని ప్రేమిస్తే ప్రేమంటారా? అందాన్ని ప్రేమిస్తే ప్రేమంటారా? ధనాన్ని ప్రేమిస్తే ప్రేమంటారా? శరీరాన్ని ప్రేమిస్తే ప్రేమంటారా? హృదయాన్ని ప్రేమించే మనసుందా? శరీరాన్ని ప్రేమిస్తే ప్రేమంటారా? హృదయాన్ని ప్రేమించే మనసుందా? ప్రేమికుడా, ప్రేమంటే తెలుసా నీకు? ప్రేమించే మనసుందా నీకు? మీకు ఈ చక్కటి పాట పాడి వినిపించడానికి కారణం ఏంటంటే, మరి ప్రేమ అనేది మనం చూడగలిగితే ముసలి వాళ్ళ వరకు, ముసలతనం నుంచి దగ్గర అంటే రేపు చనిపోయి కాటికి వెళతారు అనే వారి దగ్గర నుంచి, అలాగనే తల్లి గర్భంలో ఉంచి బయటకు వచ్చిన బిడ్డ దాకా మనం చూస్తే మనం ప్రేమ అనేది చూస్తాం దేవుని పిల్లలారా. ఈ ప్రేమలో ఏ ప్రేమలైనా కొంతకాలమే మనకి చూస్తాయి. కానీ ప్రేమలన్నిటిల్లో ప్రాణం పెట్టగలిగింది లేదా ప్రాణం తీసే పనులు ఇవాళ కొన్ని మనం చూడగలుగుతున్నాం. ఒక తల్లిని తండ్రిని ప్రేమించడం ప్రమాదం కాదు దేవుని పిల్లల, ప్రమాదం కాదు. అలాగనే పుట్టిన బిడ్డలను ప్రేమించడం కూడా మనకు ప్రమాదం అనిపించదు. దేశాన్ని ప్రేమించే విషయంలో కూడా మనకి ఎక్కువ ప్రమాదం అనిపించదు. కానీ ఎక్కువ ప్రమాదం అనేది మనకి ఎక్కడగా కనపడదు అంటే, ఈనాటి కాలంలో ఒక యవనస్తులు, మరి స్త్రీలు కానీ పురుషులు కానీ యవన బిడ్డలు మనకి ఎక్కువ కనపడుతుంటారు. ఈ యవన బిడ్డల్లోని మనకి ఎక్కువ ప్రేమ అనేది మనం చూస్తుంటాం. ఈ ప్రేమ కూడా ఎక్కడ ఎక్కువగా కలుగుతుంది, ఇరిగి పుడుతుంది అని మనం చూడగలిగితే, కాలేజీలో చదువుకునేటప్పుడు డిగ్రీ, ఇంటర్ కాడి నుంచి స్టార్ట్ అయిన ఈ ప్రేమ అనేది, మరి అలాగనే చదువులు పూర్తయ్యేదాకా ప్రేమించి మేము పెళ్లి చేసుకోవాలనుకున్నాము అనని కొంతమంది చదువులు పూర్తి కాకుండానే పెళ్లి చేసుకునే వాళ్ళు ఉంటారు. కొంతమంది చదువులని పూర్తి అయిపోయాక పెళ్లి చేసుకునే వాళ్ళు ఉంటారు. కొంతమంది తల్లిదండ్రులకు చెప్పకుండా వెళ్ళి పెళ్లి చేసుకునే వాళ్ళు ఉంటారు. ఇవన్నిటిని కూడా బట్టి ఏమని చెప్తున్నారంటే ప్రేమ అనే మాట చెప్తున్నారు. అసలు ప్రేమ అంటే ఏంటి? కాలేజీలో చదువుకుంటున్న పిల్లల్ని మనం ఉదాహరణగా తీసుకుందాం. ఇవాళ కాలేజీలో చదువుకున్న పిల్లలు అసలు దేన్ని బట్టి ప్రేమిస్తాడు ఒక వ్యక్తి? ఎక్కువగా మనం ఆలోచిస్తే, ఒకటి అందాన్ని బట్టి ప్రేమిస్తాడు, లేదా ధనాన్ని బట్టి ప్రేమిస్తారు, లేకపోతే శరీర కోరికలు కలిగి ప్రేమిస్తారు. దీన్ని ఎక్కువ ప్రేమ అంటారు మనం ఈరోజు కాలంలో. ఎందుకంటే నాకు దక్కని ఈ ప్రేమ వేరే వాళ్ళకి దక్కటానికి వీలు లేదని ఇవాళ మనం అగాత్యాలు జరగటం కూడా మనం చూస్తున్నాం. అంటే ప్రేమ ఎప్పుడైనా సరే త్యాగం చేసేదిగా ఉంటుంది కానీ బాధ పెట్టేదిగా, బాధపరిచేదిగా ఎప్పటికీ ఉండదు. ప్రేమలో ఏముంటుందంటే త్యాగం ఉంటుంది అన్నమాట. అలాగనే ఒక వ్యక్తిని నేను ప్రేమించాను అంటే హృదయంతో ప్రేమిస్తే మాత్రము ఆ హృదయ ప్రేమ ఎలా ఉంటుందంటే, నాకు ఒక అమ్మాయిని ఉదాహరణగా ఒక అతను ప్రేమించాడు. దేని గురించి? తన మాట తీరు, ఆలోచన, పనులు, తన పనులు నా పనులు, తన ఆలోచనలు నా ఆలోచనలు ఒకలాగానే ఉన్నాయి. ఈ అమ్మాయితో నా జీవితంలో బాగుంటుందని క్రియాపరంగా పనులను బట్టి ప్రేమించిన వాళ్ళు ఎలా ఉంటుందంటే, పెళ్లి చేసుకుందాం నువ్వంటే నాకు ఇష్టము అని చెప్పినా, లేదు నేను పలానా వ్యక్తిని నేను వివాహం చేసుకుందాం అనుకుంటున్నాను, మా అమ్మ మా నాన్న చూసిన వాళ్ళని
చేసుకుంటున్నానని అని చెప్పింది అనుకోండి, ఎమ్మటే ఎలాంటి ఆలోచన వచ్చిందంటే, పోనీలే నీలాంటి అమ్మాయి, ఒక మంచి అమ్మాయి నాకు దేవుడు తోడు చేస్తాడని ఆ ప్రేమలో త్యాగం కనపడిద్ది. అలా కాకుండా శరీరంలో ఉన్న శరీరాన్ని బట్టి, అందాన్ని బట్టి, లేకపోతే అనుకున్న ధనాన్ని బట్టి కానీ ప్రేమిస్తే, నాకు దక్కని ఈ అందం, నాకు దక్కని ఈ శరీరం, నాకు దక్కని ఈ ధనము వేరే వాళ్ళకి దక్కడానికి వీలు లేదని అఘాయిత్యం చేయడానికి ఎక్కువ ఇష్టపడుతుంటారు. అంటే ప్రేమకు నిదర్శనం ఏంటి అంటే త్యాగం కనపడుతుంది ప్రేమలో. మరి ఇవాళ అలా త్యాగం చేసే గుణముగాని ఉంటే దాన్ని ప్రేమ అని చెప్పుకోవచ్చు. ప్రేమికుల దినోత్సవం అని చెప్పుకోవడంలో కూడా తప్పులేదు. కానీ ప్రేమించే వాళ్ళకి ఇలాంటి స్వభావం కలిగి, అంటే క్రియాపరంగా మాటలు, ఆలోచనలు కలిగి త్యాగం చేసే గుణం ఉంటే ప్రేమించవచ్చు. త్యాగం చేసే గుణం అనేది లేకపోతే ప్రేమకు దూరముగా ఉండటమే ఆరోగ్యానికి మంచిది, మనకి మంచిది, ఎదుటి వారికి కూడా మంచిదని మనము నమ్మొచ్చు. అలాగని ఇవాళ మనం చూడగలిగితే, ఒక దేశాన్ని ప్రేమించే నాయకుడు ఏం చేస్తాడు? దేశము కోసం పోరాడే అవసరమైతే ఏదైనా త్యాగం చేయడానికి ఇష్టపడతాడండి. అలాగనే నాయకుడు కూడా చూడండి, ప్రజలను ప్రేమిస్తుంటాడు. ప్రజలను ప్రేమించినప్పుడు ప్రజలు ఏమంటున్నా కూడా ఓర్చుకోవడానికి ఇష్టపడతాడనమాట. అంటే ప్రేమలో ఏముంటుందంటే సహనం ఉంటుంది, ఓర్పు ఉంటుంది. నాకు దక్కపోయినా ఆ వస్తువు బాగుంటే చాలని ఆ రీతి మనకు కనపడుతుంటుందండి. అలాంటిది లేని ప్రేమ మాత్రము ప్రమాదకరం అని చెప్పుకోవడంలో సందేహం లేదు. ఇవాళ యువకులు యువతీల్లో మనం ఎక్కువగా వీటిని చూస్తుంటామన్నమాట. అలాగనే క్రీస్తు కూడా, యేసుక్రీస్తు వారు కూడా ఒక మాట చెప్తున్నాడండి. మనం చూడగలిగితే ఎఫెసీయులకు రాసిన పత్రిక 5వ అధ్యాయము 25వ వచనములో ఒక మాట రాయబడింది. 5వ అధ్యాయము 27వ వచనములో ఒక మాట రాయబడింది. పురుషులారా, ఇక్కడ చెప్తున్నాడు ఏమనంటే, పురుషులారా మీరు కూడా మీ భార్యలను ప్రేమించనంటే, నువ్వు ప్రేమించే వివాహం చేసుకున్నావా? ప్రేమించే ఆమంటే నువ్వు ఇష్టపడుతున్నావా? అయితే ప్రేమించడం నేర్చుకో. శరీరాన్ని బట్టి, అందాన్ని బట్టి, ధనాన్ని బట్టి కాదు. నిజంగా నీ హృదయపూర్వకంగా ఆమెను ప్రేమించడం నువ్వు నేర్చుకో. పురుషులారా నేర్చుకోండి. అటువలే క్రీస్తు కూడా సంఘమును ప్రేమించి, అంటే పరలోకము నుంచి భూమి మీదకి వచ్చిన యేసుక్రీస్తు భూమి మీద ఉన్న అక్కడక్కడ చెడ్డ అలవాట్లు, చెడ్డ ఆలోచనలు కలిగి అందరం ఒక సాటుకొచ్చి దేవుడిని ఆరాధన చేయడానికి ఒక సంఘంలో కూడినప్పుడు, ఈ సంఘంలో ఉన్న ప్రజలందరిని బట్టి యేసుక్రీస్తు వారు ఏమని మాట్లాడుతున్నంటే, దేవుడు ఏమని మాట్లాడుతున్నంటే, అటువలే క్రీస్తు కూడా సంఘమును, అంటే సంఘములోకి వచ్చే ప్రతి బిడ్డను ప్రేమించి, అది కళంకం అంటే చిన్న పొరపాట్లు, తప్పులు, అది కళంకమైనను ముడతైనను అట్టిది మరి ఏదైనాను లేక, చూడండి, అట్టిది ఏదైనా ఉంది అని దాన్ని త్రోసివేయక, దాన్ని ఏం చేస్తున్నాడంట, ముడత, మచ్చ ఇలాంటి ఏమన్నా ఉన్నా సరే త్రోసివేయక దాన్ని ఏం చేస్తున్నాడు, ఆ సంఘంలో ఉన్న ప్రజల్ని ఏం చేస్తున్నాడు, పరిశుద్ధమైనదిగాను, నిర్దోషమైనదిగాను, మహిమగల, అంటే ఎక్కడ నిలబడ్డా ఆమెను చూస్తే నమస్కరించే విధంగా మహిమ కలిగిన సంగముగా ఆయన తన ఎదుట, అంటే నీకు తగ్గ భార్య ఏమని చెప్పే విధంగా ఆయన తన ఎదుట దానిని నిలవబెట్టుకోవాలనని వాక్యముతో ఉతక స్నానము చేసి దాన్ని పవిత్రపరిచి పరిశుద్ధపరచుటకై దాని కొరకు తనను తాను అప్పగించుకునెను. అంటే యేసుక్రీస్తు వారు ముడతైనను మచ్చైన అట్టిది కళంకము ఏదైనా లేకుండా ఉండి నిమిత్తము తనను తానంట ఆ సంఘములో ఉన్న వారిని పరిశుద్ధులుగా తీర్చిదిద్దాలనంట వాక్యము తంతే మంచి మాటలతో ఉతక స్నానం చేయించి తనను తాను అర్పించుకునిను, అంటే త్యాగం చేశాడనమాట. అంటే ప్రేమలో ఉన్న ఆ విలువ ఏంటి అని మనం చూడగలిగితే త్యాగం చేసే గుణం ఉంటుంది దేవుని పిల్లరా.
నిజంగా ఇవాళ మేము ప్రేమించుకున్నామండి, మేము ఇష్టపడ్డామండి అని చెప్పి తల్లిదండ్రులకు చెప్పకుండా పెళ్లి చేసేసుకుంటున్నారు ప్రేమించామని. ఎంతకాలం కలిసి ఉంటున్నారు మీ ఇద్దరు? అంటే మీ ఇద్దరు వివాహం చేసుకున్న కొంతకాలానికే మీరు విడిపోతున్నారంటే శరీరాన్ని బట్టి ప్రేమించుకున్నారా, లేకపోతే అందాన్ని బట్టి ప్రేమించుకున్నారా, చదువును బట్టి ప్రేమించుకున్నారా, లేకపోతే వెనకున్న ధనాన్ని బట్టి ప్రేమించుకున్నారా? అలా ప్రేమించుకుంటే మీ ప్రేమ కరెక్ట్ కాదు. ప్రేమికుల దినోత్సవం జరుపుకోవడానికి అర్హత లేదని చెప్పుకోవచ్చు మనం. ప్రేమికుల దినోత్సవం జరుపుకోవాలంటే ఎలాంటి అర్హత కలిగి ఉండాలా? ధనాన్ని, శరీరాన్ని, అందాన్ని ప్రేమించే స్వభావం ఉండకూడదు. కానీ హృదయ లక్షణాలు కలిగి ఎదుటి వ్యక్తి ఎలా ఉన్నా సరే ప్రేమించి కానీ ఆ వ్యక్తితో మనకి వివాహం జరిగితే మన మరణం వరకు కూడా ఒకళ్ళకొకళ్ళు నమ్మకంగా ఉండి చక్కగా క్రీస్తులాగానే బ్రతుకుతారు. క్రీస్తులాగానే మరి భార్యలో చిన్న చిన్న లోపాలున్నా, భర్తలో చిన్న చిన్న లోపాలున్నా అవన్నీ సరి చేసుకొని చక్కగా ఒక మంచి కుటుంబంగా మీరు కనపడాలని ఈ మాటలు ఇంతటితో ముగిస్తున్నా. పరిశుద్ధుడా, జీవము కలిగిన పరలోకపు తండ్రి, నాయనా నీ కృప కలిగిన నామానికి వందనాలు తండ్రి. ఇదిగో నైనా ప్రేమికులు దినోత్సవం సందర్భంగా నీ బిడ్డలతో విలువైన మాటలు మాట్లాడడానికి ఇలాంటి అవకాశం నాకు ఇచ్చినందుకు వందనాలు తండ్రి. అయ్యా, హృదయాన్ని ప్రేమించి ప్రేమకు అర్థము తెలిసి ఎంతమంది అయితే నాయన ఉన్నారో వారిని వారి ప్రేమ విషయంలో విజేతలుగా మీరు తీర్చిదిద్దమని సహాయం అనుగ్రహించమని మా రక్షకుడు నీ కుమారుడైన క్రీస్తు పేరటి ప్రార్థన అడుగుచున్నాము తండ్రి. ఆమెన్.